จบ 17 สาดเด้เนาะ หลวงพ่อเนาะ มื้อนี้เพิ่นมีงาน 18 บ่ ปริวาสกรรมครับ อยู่ที่วัด 17 หรือ 18 ภูเขาควาย ใครเนี่ยนี่หลวงพ่อลอกมาเลยครับ มื้ออื่นเป็นมื้อสุดท้ายของเพิ่นครับ เพิ่นก็สิสมโภช ทุกอย่างนี่เพิ่นจบเบิด เรื่องการบริหาร เรื่องอิหยังเนี่ย เพิ่นเรียนจบเบิด เรื่องออกหลอกออกโลก หลายครับ เพิ่นจบเบิด เพราะว่า แต่ว่าเฮามาเรียนวิชาชีวิตตัวนี้ แขก วิชาชีวิตที่จะนำพาเฮาไป ร่วม สู่สัมปรายภพ นุ่งขาวห่มขาว แล้วก็ คือสิเชื่อเบิดทุกคนอยู่ พระสงฆ์เพิ่นก็หลาย ว่ามีบุญมีบาป 40-50 มีโลกนี้โลกหน้าเนาะ มีผู้ใดบ่เชื่อแน่ ยกมือขึ้นเบิ่งดูแม่ใหญ่ เนาะ มีไผเชื่อบุญเชื่อบาป มีผู้ใดบ่เชื่ออยู่บ่ คือสิบ่มีเนาะ คันบ่เชื่อบ่มาดอกเนาะ คันบ่ว่านี่ อยากได้บุญเนาะ นี่ล่ะเพิ่นว่านานๆทีปีหน เพิ่นว่าสิมีพระคุณเจ้า เราขอของสมณะที่มาประกาศพระศาสนาให้เฮารู้จักแนวทาง พระพุทธรูป ของการดำรงชีวิต ดำรงชีวิตแบบใด สร้างมาแล้วบ่ต่ำกว่า 60 ปี เพิ่นนี่ใส่หยังแม่ใหญ่ศึกษา เพิ่นใส่หนึ่ง เพิ่นใส่ สร้างมาเมื่อปี พ.ศ. 2508 ครับ เดี๋ยวนี้ก็ ศึกษาอยู่ไส 68 บัดทีนี้ ก็สิ 60 ปีครับ ศึกษาอยู่ในกายในใจของเฮานี่ ที่สร้างเพิ่นมา ศึกษาอยู่ในกายในใจของเฮา ผมบ่ทันเกิดซ้ำ เพราะว่าทุกสิ่งทุกอย่างแล้ว มันรวมอยู่ในเบิดแม่ใหญ่ แม่นบ่ เฮาอยากรวยอยู่ในใจเฮานี่แน่นอน อยู่ในกายเฮานี่ เฮาอยากเป็นเศรษฐีก็อยู่ในใจเฮาคิด แต่ว่าเมื่อเฮาคิดแล้ว เฮาต้องลงมือทำแม่ใหญ่ ไปเฮ็ดไร่เฮ็ดนานี่ล่ะแม่ใหญ่ คันเฮาบ่เฮ็ด เฮาก็ให้เขาเซา ที่เฮาเฮ็ดไว้ สร้างไว้ ทำไว้นี่ บ่มีผู้ใดสิเฮ็ดให้เฮาได้ แม่ใหญ่ก็คือสิเคยฟัง โอ้ย ตาย ครับ ครับ แห้งนักบ่หวาน แห้งนักบ่มีของ อาจารย์ มันได้จ่ายบ่เนี่ย เพื่อกล่าวธรรมะให้ญาติโยมได้ฟังครูบาอาจารย์ ฟังนำกัน เอาไปตรวจอยู่ดอก